హాయ్ అండి అందరికీ నేను మీ కుకింగ్ విత్ హిమ ఈ రోజు వీడియోలో వచ్చేసి పింపుల్స్ వల్ల ఇబ్బంది పడే వాళ్ళు చాలా మంది ఉంటారు కదా అండి. సో అలాంటి వాళ్ళ కోసం పింపుల్ వల్ల వచ్చే మచ్చల కోసం చాలా ఇబ్బంది ఫేస్ చేస్తాం. సో అలాంటి వాళ్ళ కోసం అనేసి ఈ ఫ్లిక్స్ యాప్లో ఈ ఫ్లిక్స్ జెల్ ఫేస్ వాష్ అండ్ ఒక కాంబో వస్తుందండి. కాకపోతే నేను కాంబో ఏం చేయలేదు, ఓన్లీ ఫేస్ వాష్. ఇది సిరం అండి. ఈ సిరం మాత్రం చాలా చక్కగా పనిచేస్తుందండి. మిగతా మామూలు సిరమ్స్ కొంచెం వాటర్ లా ఉంటాయి కదా, కానీ ఇది మాత్రం అలా కాదండి. చాలా దాని థిక్నెస్ కూడా చాలా బాగుంది. ఒకసారి ఓపెన్ చేసి చూద్దాం. చాలా ఈ క్వాంటిటీ అనేది మరి వాటర్లా కాకుండా ఇక చూడండి ఈ విధంగా ఎంత థిక్గా వస్తుందో. ఈ విధంగా చాలా థిక్గా వస్తుందండి. డైలీ మార్నింగ్ ఒక 3-4 డ్రాప్స్, ఈవినింగ్ ఒక 3-4 డ్రాప్స్ ఇలా వేసామంటే తొందరగా స్ప్రెడ్ అవుతుందండి. కొన్ని సిరమ్స్ ఈ విధంగా స్ప్రెడ్ కావండి. మామూలుగా ఇది చూడండి, కొంచెం అప్లై చేయగానే చాలా స్ప్రెడ్ అవుతుంది. నైట్ టైంలోనైతే డస్ట్ గిట్లా ఏం పడదు కాబట్టి మార్నింగ్ టైంలోనైనా ఏం కాదు. మార్నింగ్ ఈ సిరం రాసేసుకొని దీనిపైన మన సన్ స్క్రీన్ అప్లై చేసుకుంటే సరిపోతుందండి. చూడండి చాలా వర్త్గా పనిచేస్తుంది. మెయిన్గా ఈ యాక్నేక్ అయితే సూపర్ అని చెప్పొచ్చు. మామూలుగా మనం నల్ల మచ్చలు, మగ్గు మచ్చలు అంటారు కదా, వాటికి కూడా చాలా బాగా పనిచేస్తుంది. మనకి కళ్ళ కింద బ్లాకిష్ ఏమైనా ఉన్నా కూడా చాలా ఒక 3 డేస్లో కనిపిస్తుంది. ఫస్ట్ డే అంత ఏం కనిపించదండి ఎఫెక్ట్, సెకండ్ డే కూడా ఏమంత కనిపించలేదు, కానీ థర్డ్ డే రోజు మాత్రం చాలా సూపర్గా కనిపించిందండి. ఒక 1 వీక్లో రిజల్ట్ అనేది మనకి తొందరగా తెలిసిపోతుంది. ఇది వచ్చేసి జామున్ ఫేస్ వాష్ అండి. ఫేస్ వాష్ వచ్చేసి జామున్ యాక్నే. ఇది సాలిక్ యాసిడ్ జెల్ అండి. సాలిక్ యాసిడ్ జెల్తో పింపుల్స్కి పైన లోపల ఉన్న బ్యాక్టీరియా టోటల్ చంపేస్తుంది. ఇది నియాసినమైడ్ అండి. 10% ఆఫ్ నియాసినమైడ్ ఉంది. ఇది వచ్చేసి పింపుల్స్ పైన ఆ పెయిన్ అయినా దానిపైన వచ్చే మచ్చలైనా కూడా తొందరగా తీసేస్తుంది. చాలా బాగుంది ప్రోడక్ట్, బాగుంది. నచ్చినట్టయితే ఒకసారి ట్రై చేయండి. ఇది ప్రమోషన్ వీడియో మాత్రం ఏం కాదండి. మామూలుగా చాలా ఇబ్బంది పడతారు కదా పింపుల్స్ తోటి, వాటి మచ్చలతోటి, యాక్నే స్కార్ తోటి. సో అలాంటి వాళ్ళ కోసం అనేసి ఈ వీడియో అప్లోడ్ చేశాను. నచ్చినట్లయితే ఒకసారి ట్రై చేయండి. యాజ్ యువర్ విష్.